옛날도 먼 옛날 어느 한 동산에서는 누가 힘이 제일 센가를 정하는 내기가 있었습니다 온 여름내 가시창을 벼리며 훈련을 한 고슴도치도 힘내기가 벌어지는 곳으로 신이 나서 달려오고 있었습니다 고맙습니다 호당뉴내! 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 에이! 숨! 이렇게도 군들어 줬다구요? 그렇지 너랑이는 콧단둥을 제일 아파하지? 뭐야? 하하하 나 점을 끼워서 미안 콧단둥만 질러? 힘내기? 네 이 동산에서 누가 힘이 제일 생가를 정한대요 누가 제일 힘이 생가를 정한다고? 와 Isso! 하? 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 하... deh falcs 아! 하ám 하! 하 Crampi utveck足 야야! 하 était야! 하 너어랬다 하 ag 하하아 하 윽리를 hav approach 하하하하하 빨리 시작! 닥렬아 닥렬아 닥렬렬아 닥렬렬아 unfair 택! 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 야, 아리노! 배빌드야, 당겨라! 이 놈누라! 야! 크, 아따, 딸딸딸라 아! 아니, 저기 이게 무슨 짓이야 아가 그러게 말이야 뭐? 뭐가 어째서? 야, 너네 발통 맛을 봐야 알겠어 남들이 경기를 하는데 이게 뭔가 말이야 뭐라고? 경기? 내 힘을 다 할 놈이 어느 놈이야? 큰 소리치지 마라 뭐가 어째? 아니, 저... 이게 어디서 나타나가지고 고마, 고마 넌 또 뭐야? 난, 난 그러지 아니라 저... 이걸 노란 말이야 야, 너 큰일 나자고 그러니? 가만 있으라는데 경기를 그만... 노라는데도 이걸... 아니, 그래 그냥 물러선단 말이야 야, 너 큰 놈하고 맞다다간 큰일 나, 큰일 야, 참 호랑이니? 콧먹거리? 저거 아... 경기야 하나 마나 이거야 내 거지 아니? 내 거 그렇지 않고요 아휴, 호랑이님이 아주 덧붙입니다 아니, 저희들이... 저... 호랑아, 그러지 말고 너도 경기에 나와서 함께... 어째? 아휴... 누가 나하고 힘내기를 한단 말이야 아휴... 아휴... 호랑이님을 당할 놈이 어디 있나요? 아휴... 뭐지? 나를 당할 놈이소 나오라 나오란 말이야 아휴... 우리 동산에서야 호랑이님이 제일 힘이 쎈데 내기는 무슨 내기? 아... 내기 할 것도 없이 힘이야 내가 제일 쎄지 아휴... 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 치시해서... 아휴... 이렇게 됐구나 힘내기고 뭐고... 당장 물로 들어가라 자자... 된통 맡기 전에 어서 가라 가만! 예? 너 정신 있니? 몸집도 작은 데가 큰 놈한테 어쩔 나고 곰이나 내 돼지도 감히 맞서진 못하는데 큰 놈이라고 해서 덮어놓고 굽신 거릴 순 없어 누구냐? 감히 주둥아리를 놀리며 낳을 놈이 아니... 아니... 왜 가만히 있어? 나다! 고슴도 치다! 아? 응? 누가 힘이 쎈가는 맞서 봐야지 말로만 큰소리 쳐가지고는 알 수 없어 원짜론 네가 나하고 힘내기를 해보시겠단 말이지? 웃지 마라! 야! 저 놈 봐라! 눈에도 잘 보이지 않는 쬐 꼬만 놈이 감히 나하고 맞서 보겠다고? 죄 심한 놈! 악살탕을 맞아 봐야 정신이 들겠어! 야! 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 어집도 어째야? 그만두고 들어오노라 이놈! 썩 사라지질 못하겠어! 아이고! 어서 빌어라! 호랑이님을 속나게 했으니 잘못했다고 어서 빌어라! 어서! 나 들어오 빌라고? 어림도 없다! 뭐가 어째? 아직도... 밟으라요! 꽉 밟아서 그저그저 납싹하네! 납싹하게 밟아주실 테다! 토끼야! 넌 심판원이 아니냐? 네가 말려라! 야! 어디 죽어버라! 야! 야! 아! 아! 박형이야! 야! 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 호랑이님! 다시 그럼 떠났기! 바 boast한ột게 좋은 소리 allem! 이게 무슨 소리녑? 아이고! 이 피! 들기 싫지!! 에잇! 자리 믿기! 좋다! 내 네놈을 와작와작 씹어 한 입에 삼키고 말 테다! 한 입에 씹어 삼치금 팔테라 아니, 저 호랑이 놈이 성이 날때로 났겠는데 죽었다 고슴도치가 난 죽고 싶지 않건 당장 빌어라 길지 않을테냐, 이놈 네 이놈이 내 가시장 맛을 돌봤구나 어디 덤빌새면 덤빌 늘어라 어서 누가 어쩌고 어때 얏 이놈이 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 아니, 이제 빌어라 빌어라, 이놈 아니죠, 고슴도치가 코, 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 코 등이 달라붙지 않았어 이놈이 이놈이 야아 아이고, 뭐야, 내 거 들어준다 아이씨 어림덥다 야아 아하하하하 잘한다, 잘해 변호, 당장 내려가지 못하는 것이다 이놈아, 큰 놈이라고 덮어놓고 굽신거릴 줄 알아니 아이고, 이놈아 야아 속이 다 찌워놔고 고슴도치가 온 여름 내 가시장을 벼리고 훈련을 하더니만 오늘은 번떼를 보이는구나 하하하하하 하하하하 야, 고슴도치야 너 겉등에 딱 달라붙어 자꾸 찌르지만 말고 내려와 말로 하자, 말로 어? 아이고 흥 안 된다 이놈 힘내기는 말만 가지거나 알 수 없어 아이고, 아이고 이놈 이놈 아이고 연아 아이고, 태아 예, 여우야 연아 이놈 아이고, 태아, 나 죽는다 덩치가 아깝지 아까워 연아 연아 이놈 연아 아이고, 코야 내 코 뚫어진다 야아 감사합니다, 도망진다 예, 여우야 정산의 왕이랑 번리는 호랑이 꼭 낙도 못하고 헌살이 나네 고마진 호랑이 정권 언제까지 달려야 살까 숨막히겠네 차가원도 꼭 담아 굳세히 따지니 그 어떤 날 수도 있길 수 있죠 하여 고마진 호랑이 총관리 엉감지 대효의 아살로 순막히 경이 이길링 아이고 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 이랑 아이고 또 동산에서 힘이 세다고 우쭐대며 돌아갈 테냐? 아닙니다 제발, 제발 한 번만 용서해 주신다면 다시는... 좋다 다시 한 번 작다고 깔보며 함부로 덤벼들었다간 그땐 용서치 않을 테다 예, 예 다시는... 안 그러겠습니다, 예 이라! 아이고, 아이고... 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 아... 어이구 아... 아이고 아이고 아... 이젠 살아구나 남은 아파 죽겠다는데 고슴도치다 아이고 고슴도치님 고슴도치님 아까는 용서해 주시겠다고 우선 여기까지 또 다 나오십니까 아이고 아이고 아니 아까 그분의 동생 되시는 작은 고슴도치님 작은 고슴도치님 한 번만 용서해 주십시오 한 번만 한 번만 용서해 주십시오 아이고 한 번만 호랑이다 호랑이 빨리 빨리 아이고 아니 그런데 왜 말씀이 없으십니까 아 이 군목걸이 때문에 노여워하십니까 바치겠습니다 당장 바치겠습니다 여기 넣습니다 아니 저건 밤성이 보고 저러지 않아 아니 저게 요 놈이 왔구나 아 아 아 아 곧Goldwang이 없어 죽잖아 한 번만 여기서 뭘 보고 저를 해요 이건 밤성이에요 밤성 쉬 쉬 쉬 모르면 가만있어 작은 고슴도치님이시란 말이야 공연이 너의 오물 사간 누룩 겉드려 진다 정신이 나갔구만 quas 자이 형 오, 소희 어유, 쓰라기네 거슴도시다. 거슴도시다. 거슴도시다, 거슴도시다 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 아이고 아이고 bara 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 힘이 젤 세다고 호통치던 호랑이놈이 코슴도치 연대 혼쌀يد아viha 코슴도치가 정말 세구나 얘들아 골슴더치야 토큐 흐하하하하하 몸은 작아도 자기 힘을 믿고 싸우면 큰놈도 이길 수 있다는 걸 알았어 그래? 자 하나 둘